దేవుని నామానికి మహిమ కలుగును గాక. మా ఛానల్ చూస్తున్న ప్రతి ఒక్కరు మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. ఆమేన్. షలోమ్. ప్రభు యేసు త్వరగాము మరణాత. ప్రియమైన దేవుని యొక్క బిడ్డలారా, ఈ ఉదయకాల సమయంలో మన ప్రభువుడు రక్షకుడైన యేసు క్రీస్తు నామమున మీ అందరికీ కూడా హృదయపూర్వక వందనాలు చెల్లిస్తూ ఉన్నాను. మీరందరూ సంతోషంగా ఉండాలి కదా. మీరు సంతోషంగా ఉండాలని, దీవెనకరంగా ఉండాలని, ఆశీర్వాదకరంగా ఉండాలని నా ఆశ, నా కోరిక, నా ప్రార్థన. ప్రతిరోజు కూడా మీ కొరకు, మీ కుటుంబాల కొరకు నేను ప్రార్థన చేస్తూ ఉన్నాను. అయితే మీరే స్థానంలో అయితే మీరు నిలబడి ఉన్నారో అదే స్థానంలో మీరు మోకరించినట్లయితే మరి ప్రార్థన చేసుకుని కొద్ది నిమిషాలు దేవుని యొక్క వాక్యాన్ని మనము ధ్యానించుకుందాం. ప్రార్థన. సకలాసులకు కారణకుడైన పరలోకపు తండ్రి, నీ ఘనమైన నామానికి దగ్గర స్తుతులు స్తోత్రాలు ప్రభువా. భూమిని ఆకాశమును సృజించిన దేవానికి వందనాలు. సూర్య నక్షత్రమును సృజించిన దేవా, ఇదిగో నా తండ్రి, మధ్యకాల సమయంలో మాతో మీరు ఉండండి, మాతో మీరు మాట్లాడడానికి మేము విషయాలు బయలుపరిచి మీరే మహిమగా పొందుకుంటారు. భూ ప్రపంచం మధ్య నీ వాక్యం మారబోకడానికి కృప చూపించండి. నీవే నిజమైన దేవుడు అని, యేసే నిజమైన రక్షకుడని తెలుసుకోవడానికి కృప చూపించి మీరే మహిమగా పొందుకుంటారని యేసుక్రీస్తు నామములో ప్రార్థించుకున్నాం ప్రభు తండ్రి. ఆమేన్. ప్రియమైన ఈ రోజు కొద్ది నిమిషాలు దేవుని యొక్క వాక్యాన్ని మనము ధ్యానించుకుందాం. మరి పరిశుద్ధమైన లేఖనంలో నుండి ఒక మాట మనకి దేవుడు కృప చూపిస్తూ ఉన్నాడు. ఆ మాట మనకి బయలుపరుస్తూ ఉన్నాడు. 2వ వృత్తాంతాల గ్రంథము 31వ అధ్యాయము మరి 10 వచనముల నుండి మనము ధ్యానించుకుందాం. యెహోవా మందిరములోనికి జనుల కానుకలను తెచ్చుట మొదలుపెట్టినప్పటి నుండి మేము సమృద్ధిగా భోజనము చేసినను, చాలా మిగులుచున్నది అని ఇక్కడ ఒక విషయాన్ని మనము చూస్తూ ఉన్నాం ప్రియమైన బిడ్డలారా. అయితే ఇశ్రాయేలు ప్రజలు దేవుని యొక్క మందిరంలోనికి మేము కానుకలు తెచ్చుట మొదలుపెట్టిన నాటి నుండి కూడా మేము ఎంత తిన్నప్పటికీ కూడా అది మిగులుతూనే ఉన్నదని పరిశుద్ధాత్మ దేవుడు మాట్లాడుతూ ఉన్నాడు. ప్రియమైన దేవుని యొక్క మందిరములోనికి మరి జనులు ఏమి పట్టుకుని వచ్చారు అని అంటే కానుకలు పట్టుకుని వచ్చుట మనం చూస్తూ ఉన్నాం. వాళ్ళు కానుకల తేవటముతో దేవుని యొక్క సన్నిధిలో కానుకలు ఇవ్వటము మొదలుపెట్టిన నాటి నుండి వాళ్ళు సమృద్ధిగా మరి ఆహారము దొరుకుతుందంట. సమృద్ధిగా వాళ్ళకి ఆహారము దేవుడు మరి ఇస్తూ ఉన్నాడంట. ప్రియమైన బిడ్డలారా, అయితే వీళ్ళు ఎలా తెచ్చారు అని అంటే చాలా మిగలడానికి కారణం ఏమిటి అని అంటే ఇక్కడ 5వ వచనంలో అక్కడ మనకి కనబడుతూ ఉంది. ఇక్కడ 5 ప్రాధాన్యతమైన 5 భాగాలుగా 5 వస్తువులు తీసుకుని వచ్చినట్లుగా మనం చూస్తున్నాం. ఇశ్రాయేలు ప్రథమ ఫలమైన మరి సంపదలో నుండి వాళ్ళు ఏమి పట్టుకుని వచ్చారు అని అంటే మరి వాళ్ళు మిగలడానికి కారణం ఏమిటి అని అంటే వాళ్ళు ఏం పట్టుకుని వచ్చారు అని అంటే మొదటిగా ధాన్యములో నుండి ధాన్యము కొంత మొదటిగా తీసుకుని వచ్చి దేవుని యొక్క సన్నిధిలో ఇచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. రెండోదిగా దేనిలో నుండి తీసుకుని వచ్చారు అంటే ద్రాక్ష రసములో నుండి మరి ఇశ్రాయేలు ప్రజలు దేవుని యొక్క మందిరంలోనికి బహుమానం తీసుకుని వచ్చినప్పుడు, కానుక తీసుకుని వచ్చినప్పుడు దేవుడు వారికి విస్తారమైన ద్రాక్ష రసాన్ని మిగిల్చినట్లుగా మనం చూస్తూ ఉన్నాం. మూడోదిగా దేవుని యొక్క మందిరంలోనికి ఇశ్రాయేలు ప్రజలు ఏమి తీసుకుని వచ్చారు అని అంటే నూనె తీసుకుని వచ్చినట్లుగా మనము చూస్తూ ఉన్నాం. వాళ్ళు దేవుని యొక్క మందిరంలోనికి ఎప్పుడైతే నూనెను తీసుకుని వచ్చారో
వాళ్ళ జీవిత కాలం అంతా కూడా ఎంత తిన్నప్పటికీ, ఎంత తాగినప్పటికీ, ఎంత సంపాదించుకున్నప్పటికీ కూడా వాళ్ళకి మిగులుతూనే ఉంది అంటే తప్ప కానీ తరగట్లేదంటే ప్రియమైన బిడ్డలారా, నూనెలోను కూడా ప్రథమ ఫలముగా తీసుకుని వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. మూడవదిగా ఏం తీసుకుని వచ్చారు అంటే వాళ్ళు తేనెలో నుండి విస్తారముగా తీసుకుని వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. వాళ్ళ తేనెలో నుండి వాళ్ళు తేనెను తీసుకుని వచ్చారంటే దేవుని యొక్క మందిరంలోనికి. ధాన్యములో నుండి ధాన్యము తీసుకుని వచ్చారు, ద్రాక్ష రసము తీసుకుని వచ్చారు, నూనె తీసుకుని వచ్చారు, తేనెను తీసుకుని వచ్చారు. 31వ అధ్యాయము 6వ వచనంలో మరి వాళ్ళు ఇంకేం తీసుకుని వచ్చారు అంటే ఎద్దులలో నుండి మరి గొర్రెలలో నుండి తీసుకుని వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. వాళ్ళు ఎక్కడ తీసుకుని వచ్చారు అంటే దేవుని యొక్క మందిరంలోనికి తీసుకుని వచ్చినట్లుగా చూస్తూ ఉన్నాం. వాళ్ళు ఎప్పుడైతే దేవుని మందిరంలోనికి కానుకలుగా తెచ్చినప్పుడు మొదలు పెట్టినప్పటి నుండి వాళ్ళు సమృద్ధిగా భోజనము ఎంత చేసినను చాలా మిగిలిపోతూ ఉందట. ఎంత తిన్నప్పటికీ కూడా, వాళ్ళు ఎంత ఖర్చు పెట్టినప్పటికీ కూడా చాలా మిగిలిపోయినట్లుగా మనకి కనబడుతూ ఉంది. ప్రియమైన ఈ రోజుని దేవుని యొక్క మందిరంలోనికి పరిశుద్ధాత్మ దేవుడు దేవుని యొక్క మందిరంలోనికి మరి ఈ విధంగా మీరు పట్టుకుని వచ్చి దేవుని యొక్క ఆశీర్వాదాలు పొందుకోవాలని యేసుక్రీస్తు ప్రభువు వారు మనకి బయలుపరుస్తూ ఉన్నారు. ప్రియమైన చాలా మిగిలిపోతుంది. ఎందుకని మిగిలిపోతుందంటే ఇశ్రాయేలు ప్రజలందరూ కూడా దేవుని యొక్క మందిరంలోనికి ప్రథమ ఫలముగా తీసుకుని వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. దేవునికి బిడ్డలారా, యెహోవా తన జనులను ఆశీర్వదించినందున ఎంత గొప్ప రాశి మిగిలినదని రాజుతో అనగా హిజ్కియా యెహోవా మందిరములో కోట్లను స్థిరపరిచిందని ఆజ్ఞ ఇచ్చెను. ప్రియమైన బిడ్డలారా, ఇక్కడ దేవుని యొక్క మందిరములోనికి వారు ఎప్పుడైతే దేవుని యొక్క మందిరములో తేవడం మొదలు పెట్టారో వాళ్ళు ఏం పొందుకున్నారు అంటే ఆశీర్వాదం పొందుకున్నారంట. దేవుని యొక్క ఆశీర్వాదం పొందుకున్నట్లుగా మనం చూస్తూ ఉన్నాం. ప్రియమైన దేవునికి బిడ్డలారా, వాళ్ళు దేవుని యొక్క ఆశీర్వాదం పొందుకోవడమే కాదు, వాళ్ళు దేవుని యొక్క ఆశీర్వాదం పొందుకోవడానికి కారణం ఏమిటి అని అంటే వాళ్ళు దేవుని యొక్క మందిరములోనికి వాళ్ళ పంటలో ఉన్న ధాన్యాన్ని తీసుకుని వచ్చారంట. వాళ్ళ పంటలో పండిన ధాన్యాన్ని తీసుకుని వచ్చి దేవుని యొక్క మందిరములో దేవునికి అర్పించినట్లుగా మనం చూస్తూ ఉన్నాం. అలా దేవుని యొక్క మందిరములో నుండి దేవుని యొక్క మరి చక్కగా దేవుని యొక్క మాటలు వినడానికి దేవుని యొక్క సేవకులు ఏం చెప్పారన్నది ఆ ఇశ్రాయేలు ప్రజలు విన్నారు కాబట్టి, వాళ్ళు తేవడం మొదలు పెట్టారు కాబట్టి దేవుడు వారిని ఆశీర్వదించినట్లుగా మనం చూస్తూ ఉన్నాం. ప్రియమైన దేవునికి బిడ్డలారా, వాళ్ళకు మరి కష్టపడిన ద్రాక్ష తోటలో నుండి కొంత ద్రాక్ష యొక్క పళ్ళును తీసుకుని వచ్చినట్లుగా, ద్రాక్ష రసము తీసుకుని వచ్చినట్లుగా వాళ్ళ ప్రథమ ఫలములో నుండి కొంత భాగాన్ని తీసుకుని వచ్చి దేవునికి అర్పించినట్లుగా మనం చూస్తూ ఉన్నాం. ప్రియమైన దేవునికి బిడ్డలారా, నూనె మనం చూసినట్లయితే నూనె ఎవడైనా రోగై ఉంది అనలా నూనె రాసి ఆ సంఘ పెద్ద వెళ్ళి నూనె రాసి మరి స్వస్థపరిచి వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. దేవుని యొక్క సన్నిధిలోనికి నూనె పట్టుకుని వచ్చినట్లుగా మనం చూస్తూ ఉన్నాం. ప్రియమైన బిడ్డలారా, తేనె పట్టుకుని వచ్చినట్లుగా మనం చూస్తున్నాం, ఎద్దులను పట్టుకొచ్చినట్లుగా మనం చూస్తున్నాం, గొర్రెలను పట్టుకుని వచ్చినట్లుగా మనం చూస్తున్నాం. ఈ రోజుని దేవుని యొక్క సన్నిధిలో మనం ఏమి ఆస్తున్నామో ఒకసారి మీరు జ్ఞాపకం చేసుకోవాలి. ఎడం చేతుడి మరి కుడి చేతుడు వేసింది ఎడం చేతికి తెలియకూడదని లేఖనాల్లో రాయబడి అయిన ప్రియమందరికి బిడ్డలారా, ఈ రోజుని పరిశుద్ధాత్మ దేవుడు ఏం బయలుపరుస్తున్నాడంటే నీ ప్రథమ ఫలములో నుండి దేవుని యొక్క మందిరంలోనికి తెచ్చి దేవునికి అర్పించినట్లయితే పరిశుద్ధాత్మ దేవుడు నిన్ను నీ కుటుంబాన్ని ఆశీర్వదిస్తాడని చెప్పుకుంటూ నా మాటలను ముగిస్తూ ఉన్నాను.
కొద్ది మాటలు దేవుడు దీవించి ఆశీర్వదించును గాక. ఆమేన్.